সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে টুকরো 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 গইত্তে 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 70 টুকরো গইজ্জে। আল্লার নবী লাশ তোয়াইয়ে নি, আনিয়েরে টুকরো বিয়াগ্গিন বাজাই বাজাই দি, সুন্দর গরি ডাঁডো গরি কফন দি বাঁধি দাফন গইজ্জে যে, এহনো 15 আত লাম্বা অইবো কবর শরীফ ইবে, যে সৈয়দনা আমির হামজার, ওহদর ফাআরর কিনারে। ওই হুজুরে বেশি হাইন্দে। তো ফজর নামাজ ফরি তিন দিন উপর্যুপরি জিয়ারত গিয়ে হুজুর। মসজিদে নববীত্তুন 3 মাইল ফথ আঁডিয়েরে গিয়ে দে, উয়ার সাহাবা অল গিয়ে। তিন দিন উরে উরে গিয়ে। চাইর দিনর দিন উট লইয়ে, ভেড়া দুম্বা লইয়ে, ডেকচি ফাতিলা লইয়ে, রান্না বান্নার সরঞ্জাম বেগ্গিন লইয়ে। এরা সাহাবা অলরে হদ্দে, সাহাবা, উট জবে গরো, ছঅল জবে গরো, দুম্বা জবে গরো, রান্না বান্না গরো, আর কে দশত ফরো, আর কে মিলাদ কিয়াম ফরো। বেগ্গিন শেষে আল্লার নবী ইক্কিনি গরি ডেক খোলাইয়েরে ফাতিয়া দি, দিয়েরে ফাতিয়া দি, হদ্দে এলা হাবাইতে থাকো, এলা হাবাইতে থাকো। সাহাবা ফুছার লদ্দে, রসুল, ডেক উইদ্দা গইল্লে কি অইবো? হইয়ে দে ঢাকনা উইদ্দা গরি ফেলাইলে বরকত যাইবো গই। এতাল্লাই বরকত থাইবার লাই ঢাকনা অদ্দক উইদ্দা গরিবে দে। এই হাদিসর আমল গইত্তো যাইয়েরে ফুরানা বুড়া বুড়ি মুরব্বি অলে যতক্ষণ ভাত বাইজ্জে ডেকচিত্তুন উইদ্দা ন গরে, আন্দাজ আন্দাজ উইদ্দা গরি হাঁড়ি দিয়েরে ভাতেত্তুন গুতে গুতে লইয়ে দে, উইদ্দা ন গরে। কে, উইদ্দা গইল্লে বরকত যাইবো গই দে। বড় গরি হঅ, সুবহানাল্লাহ। আজিয়া দেশ বিদেশত্তুন আয়, আমেরিকাত্তুন, লন্ডনত্তুন, এই লেন্ডার গুষ্টিতে যিন দেইক্কে, ইন আমল গরের, আঁরা তো টেবিলর মাঝে বেগ্গিন উইদ্দা গরি দি। আনে, তই আঁরা হাদিসর উঅর আমল গরি। যিন কিতাবত আছে, ইন কুসংস্কার হঅর, আর আমেরিকা লন্ডনি অলর সোঁয়াছা, ইন সংস্কার ন মিলই। তাহলে শাররুশ শারারে শারারুল উলামা, খায়রুল খিয়ারে খিয়ারুল উলামা। জাহান্নামি দল অইয়ে দে ফইল্লা নম্বরত মুলুইর দল, আবার বিয়স্তি অইয়ে দে মুলুইর দল। কিল্লাই? মুলুই ন থাইলে শরীয়ত তাজা থাইকতো না, থাইবো না, থাইবো না। আকদ হনে ফরাইবো, জুমা হনে ফরাইবো, মাদ্রাসাত ফোয়ালরে কিতাবর এলম হনে দিবো? দিন ধর্ম ধরি রইয়ে দে আলেম অলে। আবার হদুগুন জালেম অইয়ে আলেমর নামে, ইউনর মুখত বেজে সব সময় মিলাদুন নবী কুসংস্কার। এই কিরাম হয় যে জুলুস কুসংস্কার, চাইর দিনে চালিশে কুসংস্কার, বেগ্গিন কুসংস্কার। সংস্কার এক্কানও নাই। কিন্তু কুসংস্কার হইবার লাই আঁরার সামনে অয়নি। আঁরার সামনে অয়নি। বাদ দি হবি দিয়ে, দেবে দে খালি বাদ দি আঁর সমালোচনা। সাত দোয়ানো, সাত দোয়ানো চলি। গাইল দিয়ে হবি দে। কির গাইল দিয়ে? আঁই কি আরে হাঙ্কির ফড়ক কিনে? তো গাইল কি? দুশমনে রসুল। ইমানদার হিসাবে থাকো, বাল মুলুই ফরক ন গইজ্জো। উগ্গা বাল মানুষ মরি গিয়ে, সুসিক্কা খালা। গোসল গরানোর ফরে চেহারা ইয়ান হাঁসিয়া লই দুড্ডুল। তে উগ্গরে উগ্গা হদ্দে, ফাতেমার বাপ, ফল্লা বড় এবাদত বন্দেগি ন গইত্তো। চেহারা কেনে ঢিল লই দুড্ডুল অইল? হদ্দে ভাই, আজরাইল ইমানদার নয় নে? আজরাইল কি? ইমানদার নয় নে? ইমান ইয়ানে তোর দৌলত। ইমানর লয় আমল থাকিলে নূরুন আলা নূর, তবকা বাড়িবো দে। কিন্তু বেহেস্ত ফাইবার লাই ইমান শর্ত, বেইমানর লাই বেহেস্ত নাই। বেইমানর লাই। ইমানদার মারা গেলে বাবানে মাফতুহানে মিনাল জান্নাহ। আল্লাহর বলে খবর দিয়েরে আই ফেলাইলি, 40 কদম আই ফেলাইলি, ফেরেশতা অলে জন্নতর লাই দুইয়ান রাস্তা গরি দিবো, রাস্তা। হয়তো তো এক দৌড়ে খুশি বেহেস্ত যাইবি গই। বেহেস্ত বেড়াই টেড়াই এরে কবর যে তাইছে, দেখে দে কবরও বেহেস্ত, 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 কবরও বেহেস্ত। এই কিয়ামত পর্যন্ত আরেকখান বেহেস্ত ফাইবার আগে ইমানদাররে এই কবর পর্যন্ত আল্লাহ বেহেস্ত পরিণত গরি দে। আঁরা হইদ্দে, আঁর বাফর কবরত 30 ফুট ফানি গলইয়ে, আঁর বাফর কবরর উদ্দি বটগাছ উডি চিবি ধইজ্জে, ইন আঁরা হইদ্দে। তোঁয়ার বাফ এন হাম গরি গেইয়ে দে, নবীর আশেক আছিল দে, ইবার কবররে বেহেস্ত বানাই দুনিয়াত্তুন গেইয়ে গই। এতাল্লাই অলি আল্লাহর দামানত থাকিবেন। আঁই অনরারে অনুরোধ গইজ্জুম, হযরত বড় শাহ আউলিয়া রহমতুল্লাহ আলাইহির মাজার সংস্কার গরিবেন, গায়েবত্তুন অই যাইবো গই। রাস্তা উগ্গিন সংস্কার গরিবেন, ফথর মাঝে এক্কান সুন্দর গরি গেইট গরিবেন। ইয়ান এই এলাকার মানুষর লাই গৌরব। ও অনরার বাড়ি হডে? হযরত বড় শাহ আউলিয়ার বাড়ির ঢাকে। ঠিক নে? আর ফরিচয় দিবাল্লাই আর কিছু লাগিবো না? তই ইবার জঙ্গলর ভিতর জীবন ভর ফরি রই দেরি। কিন্তু অনে এজাজত লঅ না। আলেম ওলামা দিয়ারে, বুজুর্গ আলেম ওলামা দিয়ে এজাজত লঅ না। আজি আঁরা সাদেক শাহর মাজার গইজ্জি দে, এই মাজারর কারণে ইতেখান দাখিল ফইয্যন্ত মাদ্রাসা চলের, মসজিদ চলের। কালু শাহর মাজারর উসিলা দি ফাজেল ফইয্যন্ত এক্কান মাদ্রাসা চলের, মসজিদ চলের। এই অলি আল্লাহ ইবার উসিলা দি দেইবা দে এনে আঁর কামাল সাব তারা যদি এক্কান মাদ্রাসা গরে, দেইবা দে কে জাগা দি ফেলার, কে বিল্ডিং দি ফেলার। কিয়া? এই গুরা গুরা ফোয়াইন যদি কামাল সাব তারা ধরি ন রাইক্তো, এইন ওয়াবি অলে নিতো গই, নিতো না ন নিতো? তই এর বেত দি ফিডি ফিডি হইতো দে, উরুস খাবি নে, উরুসত যাবি নে। আর আঁরার গুনরে লাইন ধরি থিয়া গরাইয়েরে কি হর? সবসে আওলা, সবসে اپنے مولا کا پیارا ہمارا نبی، دونوں۔ سب سے আঁর নবীরে ডাকের না আঁর গুরা ফোয়া অলে? এই মাসুম বাইচ্চা ইউনে আইয়েরে নবীরে ডাকিবো। সিরা বুকুত লই, কোরআন শরীফ বুকুত লই, বাড়িত্তুন বাইর অইয়েরে আইসতে বলে, এলাকার মাঝে যেতুগুন কবর আছে, يرفع العذاب تلك القرية 40 يوما। ওই গ্রামত যেতুগুন কবর আছে, সমস্ত কবরর আজাব বলে 40 দিনর লাই খোদায় মাফ গরি দে দে, এই মাসুম বাইচ্চা অলে সিরা কোরআন শরীফ বুকুত লই আইলে। ইবা এই উদ্যোগ লইয়েরে গইজ্জে বুলি সুন্নি নুরানি বোর্ডত্তুন এজাজত লই জামিয়ার আদলে এত্তুন ফরিলে ফোয়াইন জামিয়াত যাই টিকি যাইবো। কিল্লাই? জামিয়ার নেসাবি নালি দিয়ে। আর মুর্শিদে করিম হুজুর আল্লামা তৈয়ব শাহ হুজুর কেবলা, এই যে বছর যাইবো গই, ইয়ার আগর বছর, এই নইমি সাব তারা বেগ্গুনরে ডাইক্কে। জামিয়ার বারান্দা, মসজিদর বারান্দা বিরাট আছিল। তে হদ্দে, এই একদল ওয়াবি বানাও, একদল সুন্নি বানাও। কিছু কিছু বিষয়র মোনাজারা বাজাই দাও, আঁই এক্কানা উনি। তে মোনাজারা গইত্তে গইত্তে গইত্তে, অথচ বেগ্গুন জামিয়ার ফোয়া। কিছুক্ষণর লাই ওয়াবি অই দেরি। এডে ওয়াবি জিতি গিয়ে, সুন্নি উডি গিয়ে। হুজুরর চেহারা মলিন। চেহারা যেত্তে মলিন, ডরে কে মাতি ন ফারে। নইমি সাব হুজুরে, হুজুর, আঁরা বউত মুশকিলত ফইজ্জি। সরকারি নেসাব ফরাইতাম যাইয়েরে, আঁরার ফোয়া এডিক্কে দুর্বল অইয়ে। আঁরা সরকারত্তুন বেতন খাই। তে হুজুর কেবলা হদ্দে, নঈমী সাহেব, देखो, आप लोग कुरान पढ़ाते हैं, हदीस पढ़ाते हैं, तफसीर पढ़ाते हैं, लेकिन आपके बाद कौन पढ़ाएगा कुरान और हदीस? ठीक है, सरकार से तनख्वाह लेते हो, ले लो, सरकारी निसाब भी पढ़ो, लेकिन उस पर और भी फनूनात इजाफा करो और जामिया की मुदर्रिसीन और मुहद्दिसीन को काफी तनख्वाह दिया करो, क्योंकि दूसरी तरफ नजर उठा के नहीं देखे। হুজুরে হদ্দে, ফনুনাত, ফনুনাত মানি উর্দু, ফার্সি, নহু, সরফ, বালাগত, ফাসাহত, যিনর দ্বারায় শক্ত আলেম অয়, এডিল্লা কিতাব ইন ফরো। চাইরটা শিক্ষক সরকারি, একটা বেসরকারি শিক্ষক রাখো, বেতন জামিয়া দিবো, জামিয়ার বেতন আল্লাহ রসুলত্তুন আঁর বাজানে খুঁজি লইবো। জামিয়ার ফোয়ালে মাইর দঅ ন যায়। ওয়াবিয়ালাগুন তো বাজারত গেলে গই, তোরা বাইনুল্লাহ, তোরা বুলুল্লাহ, তোরা আলুল্লাহ। জামিয়ার ফোয়া মাইর দঅ ন যায়। গাউসিয়া কমিটির ভাই অলে বাদশার মতো টিঁয়া লয় দে। টিঁয়া লইতে গেলে কি আর এডে চা ছাড়া আইসতো ন দে, ঠিক না বেঠিক? টিঁয়া লতে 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 ঠেলাই ফেলাই দে। এক্কান জামিয়া দিয়া 250 জামিয়া চলের সমগ্র বাংলাদেশত, 250। বড় গরি হঅ সুবহান। নারায়ে তাকবীর, নারায়ে রিসালাত, হযরত আব্দুল কাদের জিলানী, মহানিন্দী হযরত খাজা মঈনুদ্দিন চিশতি, শাহেনশাহে সিরকুট। জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। তাই অনরারে বুঝাইতাম চাইদ্দে, এলম আছে জামিয়াত। এই জামিয়ার আদলে যে নেশাব আছে, এই নেশাব আঁর কামাল সাব আইন্নি দে আঁরে দেখাইয়ে। হদ্দে হুজুর, আঁরা ক্লাস যিবা বাড়িবো, ইবা বাড়াই ন থাকিম। চাই হদ্দুর লত বাড়াইত ফারি, আল্লাহ যদি ঘরর ব্যবস্থা গরে, জাগার ব্যবস্থা গরে, তইলে এই হিসাবে তিঁইরি সহযোগিতা গরিবেন, অনরা বেগ্গুনে মিলি। ফাইল্লে আঁর মনশা শাহ হুজুর কেবলার, মনশা বাজির পাশে যদি হনো মাদ্রাসা বাঁধিবার জাগা থাকে, বেশি কবুল অইবো, হুজুর বেশি খুশি অইবো। একবারে এই মাঝে এক্কান মাদ্রাসা সুন্দর গরি গরি দিলে এই জামিয়ার আদলে চলিবো। আর আঁরার এই গুরা গুরা ফোয়া দুশমনে রসুল অলে নিত ফাইত্তো ন, নিত ফাইল্লে এই ছোড হালে ব্রেন ওয়াশ গরি দিলে ইতারে আর সুন্নি বানান সম্ভব অইতো ন। ঠিক, ঠিক, ঠিক। তাইলে এক্কানা ফোয়াছা ধরি রাইবার, ছোড ফোয়ালারে ব্রেন ওয়াশ গরি দিবো দে তাল্লাই, ইতারার হাম অইয়ে জাগায় জাগায় ঘর ভাড়া গরি গরি ফোয়া ফরন। এতাল্লাই আঁরা সুন্নি অলে, আঁর জুবাইর সাবরে আল্লায় রহমত গরক, তে নিজে চঅরিয়ান ফইয্যন্ত ছাড়ি দি, সুন্নি নুরানি বোর্ড খুলি, সমগ্র চট্টগ্রামত কয়েক হাজার মাদ্রাসা এখন দি ফেলি, ওয়াহাবি অলে atom bomb লই, বয়ানি সাবর ওয়াইন ন লাগের আর, সুন্নি নুরানি বোর্ড ইয়ান atom bomb লই। আঁরা যিয়ান নুরানি হইয়েরে সুন্নিরে ধুকা দিতাম চাইলাম, ইয়ান আর ন ফারি। ইয়ান ইতারা নুরানি হইলে নূর অইবো না। ইতারা ফান খায় দে জর্দা, ইনরে নুরানি জর্দা হয়। হয় না? মানে আতাশ টুয়া কুড়ো দিয়েরে বেড়া দিলে ইয়ান নুরানি মাদ্রাসা। কিন্তু যেবা আছা আছা নূর, এই নবীরে হয় দে মেডি। ঠিক না বেঠিক? নবীরে নূর হইবাল্লাই রাজি নাই, মাদ্রাসারে নূর হইবাল্লাই। জর্দা খায় দে নূর। ন দেহ? ফত্যেক ওয়াবির গালর মাঝে নুরানি জর্দা খায়, একবারে ঠোঁটরে বুলবুলির ফড়ির ডইল্যা গরি গেইয়্যে। ইউনে। আগে ওডে এত নুরানি কিল্লাই হস? তোরার গালর বাশ দূর অইবাল্লাইও নকল অইলে নকল অইলি। তোর নূরর আসল অইলে ন চলে। আর আসল নূরর আসল অইলে জাহান্নামি ন অইতি, জন্নতি অই যাইতি। ঠিক না ঠিক? তেই নুরানি হই সুন্নিরে দুঃখত ফেলাইয়ে। লই যাইয়েরে হয় দে, মেজানো ন যাবি, ওরসত ন যাবি, 4 দিন্যা ন খাবি, চাল্লিশা ন গরিবি, এইন হই হইয়েরে গুরা গুরা ফোয়ার ব্রেন ওয়াশ গরে। আল্লাহ তৌফিক দিয়ে দে, মাওলানা কামাল সাব তারা সুযোগ অইয়ে বুলি এক্কান মাদ্রাসার ব্যবস্থা গইজ্জে। আঁই ওয়াইজে আলেম, আঁর দ্বারা যখন এক্কান মাদ্রাসা ন অয়। এরে আঁরার এলাকাত যা মাদ্রাসা অইয়ে, বেগ্গিনে মোটা অঙ্কর দান গইজ্জি, ইন মাঝে কমিটিত আছি, খাটনি দি, কিন্তু নিজে এক্কান মাদ্রাসা ন গরি, ন ফারি দিন। আঁই একজন হুইক্যা গইজ্জি, সংসারর চাপ, ওয়াইজর চাপ, মাদ্রাসার চঅরি, একটা মিনিট রেস্ট নাই। খালি 2 দিন বাঁশখালীত্তুন আইস্যি দে, 3:30, রাইতর 3:30 রাঙ্গুনিয়া। ইয়া মাইক দিয়ে দে 11টায়, দিবো কইয়ে দে 10টায়। তো 1টা পর্যন্ত ওয়াইজ ন গইল্লে, মাইনষে হর কি আর? তাই যাইতে যাইতে 3টে। তার ঘুম হডে, ফজরর চঅরি। প্রিন্সিপাল স্যারে কয় দে, হুজুর, আঁরে কাইল এক্কিনি ছুটি দন না। হয় দে বাড়ি ভাই, আইয়েরে 2 ঘন্টা অইলে ঘরত, তারপরে যাই। তইলে মিন্নত অর, বয়সে আর চাপ সহ্য গরি ন ফারে। বয়সর কারণে আর চাপ সহ্য গরি ন ফারে। তারপরও গরি চাই, ওয়াইজ ন গরি। ওয়াইজ গইজ্জি, 2 ঘন্টা গইজ্জি। দুইয়ান গইল্লে 4 ঘন্টা গইজ্জি। আল্লাহ গরে হুজুরে দোয়া গইজ্জে হুজুরর মাজারত। তে অনরা দোয়া গরিবেন, আঁই অনরা দোয়া গরি। সব সময় ভালা কাম গরিবেন। আল্লাহর কাছে কইবে দে, আল্লাহ, আঁই কিয়র ক্ষতি গইত্তাম ন। অন্তত পক্ষে লাভ গরি ন ফাইল্লেও, আল্লাহ, আঁই কিয়র ক্ষতি গইত্তাম ন। এন হই নিজরে শুদ্ধ গরি চলিলে, আল্লাহ আসমানি বালা, জমিনি বালা, হাওয়াই বালা, বেগ্গিনত্তুন অনরে হেফাজত গরি, ইমানর সাথে তলব গরি, মর্দ মুজাহিদ হিসাবে ইমানদারর কাতারত তুলি দিবো, বড় গরি কসম। আর আঁরা এন সার গই দি, বাফর ফিছে দি লাড়ে দি। ফোয়া অইয়েরে বাফর ফিছদি কি দি? হ্যাঁ, আঁরা এত্তর ভালা মানুষ আঁরা। ফোয়া অইয়েরে বাফর ফিছদি লাড়ি দি। আঁরা এডে উগ্গা বাফরে খুব মাইজ্জে দে। এডে দি, আঁই ওয়াজ গরি নি দে, আমার আর বুড়ো অইবে, সমাজর বাছা মানুষ। কানতে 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 চোগুর ফানি ফরে। ওয়াজর শেষে হইলাম দে, বা, তুঁই এত কান্দা কান্দিলে কি? খোফাইবে গলি গুরি। হামার মাঝে হাডি ফেলার দে সম্পত্তি ন দিবে বলে বাফরে। তারার মানুষ ইয়ে কি? বাফর ফিছদি লাড়ে দে। কুন্নু আসাইচ্ছা অইবে, সাইচ্ছা ন। আস্তে সময় গোস্ত ছিঁড়ি যাইবা। আস্তাগফিরুল্লাহ। এই সমস্ত জানোয়ার, জালেমত্তুন আল্লাহ আঁরারে হেফাজত গরক, আমিন হঅ। আল্লাহ আঁরারে হেফাজত গরক, আমিন হঅ। এই দেশত উগ্গা ভালা আলেম ওলামা থাইলে দেশর উন্নতি। হুজুর ইবা ফুরা এই ফটিয়া বেড়াই বেড়াই ওয়াজ গরে। আর মাওলানা কামাল সাব তারা শায়েরে আহলে সুন্নত। আবার ভালো আলেম, জামির স্টুডেন্ট, ইউনরে লই সমাজর কেন উন্নতি গরিবে, বা আর মনসাবাজির কেন গরি আরেক্কানা সংস্কার গরিবে, এবার উসিলায় এক্কান ফাজেল মাদ্রাসা চলিবো, ফাজেল মাদ্রাসা, মসজিদ অইবো বিরাট সুন্দর সুন্দর, এলাকা আরো সুন্দর অইবো। এই এলাকার মাইনষর লই মাইনষে আত্মীয়তা গরিবার লাই খুশি অইবো। হইবো দে আঁই আঁর ফোয়ার লাই বউ আনি দি হযরত মনসা শাহ রহমতুল্লাহ আলাইহির মাজারর ফাশত্তুন। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ অনরারে হায়াতে তৈয়বা দান গরক। এই ওরসশান প্রত্যেক বছর জারি রাখিবেন, যদি ফারন মেলাইন তুলি দিবেন। না বলে এডে মেলা নাই, মেলা বই দে ডেঁডা অলে কীর্তন গায় দে এডে, ডেঁডা অলে ফাল্টু গরে দে এডে। ওরস শরীফত কির মেলা? খবরদার, আগে বছর আনিবি ওর লাগাই দি ফুরি ফেলি। আতালা দি তারা তো চাঁদা লয় ফাল্লা। দোয়ানদার অলে তো চাঁদা লয় ফাল্লা। নইলে মেলা কি রকম? মেলা শরীয়তত আছে নাকি? তো মেলা কি? মেলা টেলা তুলি দিবে। শরীয়ত সম্মত ওয়াজ চলিবো। ভালা ভালা আলেম অলে ওয়াজ গরিবো। মিলাদ কিয়ামর পর তবরুক বিতরণ গরিবে। ইনশাআল্লাহ, আল্লাহ ইনর বরকত দি অনরা ফুজ্জি লইয়েরে বুক জুড়াই থাইত ফারিবেন। ভিডে বাড়ি সোনার ঘর সোনার বাড়ি অইবো। জটিল কঠিন বেরামত্তুন আল্লাহ সেবা গরিবো। আল্লাহ বেগ্গুনরে হায়াতে তৈয়বা দান গরক।